나한테 갖다 달래. 선배 집 간단 말이야. 오늘 밤샌다고 했잖아. 대문 열고 네 발짝이면 오자니. 수학이 이제 뚫고 나오겠다. 이래놓고 온다. 가가 말은 그래도 마음은 따뜻하다. 두 번만 따뜻하다가는 다 뒤어 죽겠다. 말아 내가 온다 않겠나. 뭐라야? 아줌마 화장실 어디예요? 화장실. 요. 이 시간에 누구? 응. 진주 아프다 나. 열이 40도까지 올라갔다네. 집에 내려가 봐야 되는 거 아닌가? 내일 가도 되는데. 아줌마 오늘 밤새 못 주무실 거잖아요. 타세요. 아 얼른 타세요. 추워요. 그래.